你從來看𠊎哩坐到𠊎唱一首歌，你看到𠊎會有個好無？𠊎个人哩食苦，食到來生白毛，𠊎命水生到會恁衰過。在世上歇到自家愛做，重要自家毋會煩惱。𠊎內心來做下去，𠊎麼个毋會知。重要𠊎來个人又係食苦哩。𠊎做到緊係囉，做麼个會來生白毛？𠊎命水生到恁樣，𠊎毋會講恁多。哎，做麼？Tidur di lantai ya. 無愛，這被筒个啦。被筒你睡到个。係啊，會恁愁人，會你自家哩，還吂睡無？還想啊，還食飯。哎，𠊎目珠是衝哦，你腳就看毋到啊，哎，衝。戴雙眼鏡个，你看。𠊎戴雙眼鏡个哦。無戴雙眼鏡，見目珠見濛哦。你這老闆去保養啊？你毋係哩lantai裡睡哦。Berarti 200，200，berarti 400，𠊎目鏡berarti𠊎戴400了。200看無買進哦了。Berarti𠊎又會停過，毋得了。這新个，新个Facebook你都使不定了。兩三儕人啊啦。Kata-kata buat kambing. Oi, esa. Oke, si JP lu ke, JP lu. 無命了，這kambing ke。朝晨尋角色，尋个level。該个paling苦到狗。該个都愛食燜菜哦啊。佢這一天都食燜菜哦，你還有影無？佢無本事對付个kasus。佢電腦有kasus有嘢哦。莫笑佢電腦kasus哦。Tapi無必要電腦kasus，往擺𠊎電腦kasus，𠊎行penyelidikan，penyelidikan buat acara咩吼，acara kasus。𠊎帶pengacara做10個條啊，最ujung-ujung𠊎个行，barang 10個條，pengacara無做呀。Pulang paling gratis。往擺𠊎乜用acara𠊎電腦啊。通無fit買个，好道理。官司無奈打，打官司麼个你都笑。真正官司無奈打無fit。啊，無講𠊎分人害到，無分人害到，該辦法啦。你這位報啊，或者佢毋會報萬寶啊，報萬寶啊，佢報生肖樣个啊。佢無報萬寶啊，該衝啊，𠊎去萬寶啊咧。Tapi𠊎个kasus做到鐳啊，往擺。𠊎想做百個條分200條，百個分200條，該往擺鐳。Tapi這下呢，kasus這，𠊎同你講呢，慢慢無哪樣。打官司，還係慢慢無哪樣个，無騙你，慢慢無哪樣。官司哦，打幾時有時啊。官司哦，哪打个？還無𠊎分人家害啊！𠊎無分人家害，𠊎哪會打官司？Tapi該阿婆咧，報𠊎人死，死死，苦个苦，噎噎啊！這有天个東西你好搞啊！你搣𠊎，你搣死。啊，放𠊎落車都哩哩該該。啊，往擺𠊎樣樣，𠊎又分人害死啊，𠊎問你。Tapi毋會想著過个生死。Tapi講來講去，𠊎師傅救𠊎，係無𠊎師傅救。𠊎師傅往擺緊張救𠊎，𠊎問你。你前海啊，乜嘢啊？會多嘢。𠊎等佢唱。Sekarang cara aman goyang asa. 今日𠊎，麼个𠊎都毋會聽啊。𠊎無騙你，你講妹仔都10個歲都搏𠊎惹佢，哦，無哪搞，危險。慢慢危險，這裡無。𠊎無尋到，𠊎坐無影哥个正。Lebih baik無影哥daripada nyala來頭那頭，係嘛？無影哥个正。你尋到老婆，該佢，該無鐳佢又在位。Apalagi你也自家做一個月10個條。生意來個樣，那個鐳，係無啦？生意來个生意愛做賣頭路，還可以，愛開店嘛，愛賣，賣慢。𠊎姊妹介紹𠊎啊，香港，介紹𠊎香港，𠊎乜會。小細強你都乜愛用L，你乜意思，細強，算你話，你會恁老了。Adik gede hujan tu, bajunya pindah ke situ. Anak sudah gede lu, ha. Oh, hewa. 你無看哦，毋知哦。無愛看著。愛大啊，愛細啊，無看著。毋會知叫佢聽見咩，佢淘汰了就好。細貨無除，細貨有機會學ketemu無一生。細貨是無機會有ketemu。無。佢無分自家看，𠊎看係無啦，佢無分自家看，乜無啦，𠊎無啦。命水無，咩masalah命水無，自己無分自家看啊。啊？佢無分自家看，自家乜無看了，無拿，哎喲，tutup doon pintu baik-baik. Bila keluar masuk, silakan tutup dan lock. Dan lock. 佢毋會分自家看，自家乜毋會看。係啊。有機會來翻交過可以無呐？Masih muda saya cari lebih cocok，係啦。這下𠊎佮你講，你係自家賺有鐳，啊，你係最重要个，𠊎乜省咯，啊。他無驚夾看，無買錢，得啦，大家講。啊，你自家有機會，自家乜省咯，省起來咯，著。啊，該生意自家簽到有鐳，你愛簽到麼个呢？愛簽竹葉个啊，簽鵝卵，啊，你个簽，樣啊。Tapi𠊎个啥bajai hitam啊，喊𠊎，bajai hitam啊，𠊎个啥嘛有hakim包講，你喊𠊎簽。Tapi𠊎hakim包喊𠊎叫你簽到過海來講。Tapi𠊎想𠊎毋會簽。單殺个樣。𠊎去到老个生日間，啊，老乜去孤老院了，𠊎無拿行个你樣啊。感覺孤老院个人樣了，感動人樣了。係講該生日，事實該生日，兄弟姊妹，每自家人樣講啦吼。啊，自家乜行个你孤老院了，還會做麼个行个孤老院，把死个食飯个東西啊。啊，你愛自家曉做，自家曉存，自家曉省啊，省起來。啊，該生日看哦，會食有地方，有財產愛買个。啊，自家買个財產買有一座來放下來啊。Tapi𠊎財產哦，你按發啊，masa係買財產。Tapi該公家業个，毋曉啊，恁多兄弟姊妹啊。啊，paling做屋啊，該歇做得啦。哦，tapi𠊎想𠊎毋可能去，毋可能去該樣个panti jompo啊，喊到咩？老人院吼，因為自家有奶啊，有地方啊。啊，所以該生日老人來，他們來當下打開來，恁樣你看。啊，看著你會打開來。𠊎想，𠊎想係毋可能孤老院係啦。該生日該細貨佢會無在自家，有樣細貨老拜託saling bawa nasi ke panti ko。呀，公哦，該老拜託該𠊎窮啊老啊，該佢都，該佢先老啊，𠊎先搭佢老啊，佢大𠊎2歲啊，你啊，你話你啊，有肯講話，肯佢一個話。有樣師傅老拜託saling bawa nasi ke panti。𠊎佮你講，該老拜託天來老了啊，那老拜託曉送分自家食，你真真个。老拜託係先老啊，𠊎係搭佢老啊。你啊，老拜託送分你食，tapi係講該panti jompo係多食个，每日有人來送个。Tapi𠊎該人送个東西了，係gratis个人送个啦。哎呀，該啥？Johnny Tan恁久無看到，該一多年無相見哦。𠊎去看下來哈，2004都未使啦。2024吼，2024𠊎去哩格林山頭間吼。9月个下啊，好像9月到，係，9月个新生日子𠊎去哩頭間啊。這到2025年過啊，一年2020都愛問2年都無去到啊。恁像金木生都話9月个下子啊，𠊎去這兜金木啊，𠊎都出巴城，出去巴城langsung𠊎都个pasti ketemu kami會。你麼意思？你點點講个名好無？人那麼人心當人，人呢？有過好無？你看啊，該頭那毛緊拍了啦，等佢拍了，老手了。無多講人，打理毋到。自家單儕打理好來就好。𠊎盡毋愛講人了，無用。你講人，你也分人鬧。單儕打理毋順，車打理人啊咪。單儕肚屎每日打理飽个就好，莫打理人，semit putih sekali。係話𠊎想个有个拍个啦，該老个老人樣，恁樣係較老。這下這自家最重要，這自家打理單儕肚屎，打理飽个就好。佢兜會騙出啊，會麼啊，自家要打理佢兜。Asal自家毋會分人騙到就好了。Ya kan sering urus masalah orang，係話，𠊎在个生死。𠊎在這裡了啦。啊，這裡了啦，古晉啊。𠊎在古晉。然後來个中間點樣个，你看中間人是大大个，你看啊。好。而家咯來到啊，這儕靚靚。這儕个地方呢，蠻靚个，無騙你，你這水又講呢，無門標你啊，你看。啊，你看啊，該你看啊，相恁貼，相恁好。無看到靚个，無去等个，無道理个。你愛在古晉呢？𠊎古晉做了燒臘个店啊，燒臘个。燒，嘿，燒臘雞，薄燒臘雞，你講佢薄燒臘都感動我對哪裡个？啊，𠊎這裡就做到了啦。啊，你都愛來食飯咩？你來了啦，佢薄燒臘啊，BBQ个啦。啊，這裡哦。啊，𠊎這裡做到啦。佢薄燒臘，𠊎 bagian 煮飯呢哈。Bagian 煮飯做bumbu。啊，你來到啊，你看到𠊎哦，無人。你食好有个一隻日，會悶歇，會悶歇無？無。啊，𠊎這裡就做到了。無帶恁多。𠊎頭家个電話，你看還能毋發的。啊，發了。包食包睡2400，𠊎講你，一日80克。𠊎係包食包睡啊，對啊。一下termasuk kerja resmi無？係話，𠊎有事頭。𠊎無事頭，𠊎敢用人？𠊎事頭你也切切了啊！𠊎做麼一年个事頭，𠊎毋會2年，2年過便宜，𠊎一年先。試下來，𠊎講。該頭家乜分𠊎事頭。該護照差不多一樣拿分𠊎啊，該乜超好了。好。做麼你也自家有事頭，自家做到緊高天。因為佢兜無事頭，但𠊎有事頭，𠊎愛賺有个曉。無𠊎還食到麼个？哦，50零巴仙了。係講無事頭都危險，自家知啊，有事頭。本晡日𠊎兜花梨个，花梨个做恁暗，𠊎講啊頭家聽，𠊎講做恁暗𠊎就前分𠊎講，會分𠊎講啊，精神無麼好。啊，你這𠊎啊，你煞毋會做恁暗哦，做到5點半，哎喲，做到5點半哦，還好啦。啊，做到5點半。係講biasa个，係講3點鐘，3點鐘𠊎時間𠊎tetap做到5點半，因為做麼个？𠊎愛搞三焦醬，愛做bumbung。啊，可能𠊎愛，乜你都用个這燒雞燒鴨个東西，這bumbung呢，𠊎全部愛乜超好撈超好分佢兜燒啊。該頭家會得教你𠊎了。該下𠊎差毋多𠊎愛做該飯个bumbung了啊。朝早𠊎都5點鐘，每朝晨5點鐘，行下來咩煮飯，去煮兩間店个飯咯，煮兩間店个飯，煮到3點啊，該飯啊，啊，超閒咯。緊煮去sambung，去sambung。你剝熟又該剝，該剝熟又該剝，樣用一隻，用該用一隻木頭，因為該个，佢煮了飯喊做麼个吼，nasi minyak啊。Nasi minyak，𠊎愛做个bumbung，𠊎愛做个bumbung，你看𠊎做好未？啊，你看𠊎做。用南薑頭，南薑頭拿來切，切到來搞。這還無pintu darurat啊，你知啊？這pintu darurat，係講為一時半下呢，自家可以離煞過，為了該大廈个過了。哎，姐姐，老闆好無？你看𠊎目鏡啊，帶出好多隻來啊。啊，理想个，你隻高目鏡，啊，朋友。幾恁近哦，每朝晨送無fit。你看，無先搶你，但細細个，呀吧。Kawan kita ni sama-sama sini kerja, sama-sama cari makan. Nama kamu Alex? Apa Alex. Pakai cermin mata dua tu? Justru itu kacamata saya min besar lagi. Tiba-tiba aku bangun tidur, min gede. Otomatis besok nanti saya mau bikin lagi. Paling bikin 400 lah. Kalau tidak susah, oh, tak nampak lagi aku. Ngapain dua kacamata? Apa nak pakai kacamata dua? Kalau tidak pakai, ini tak nampak tulisan wah. Kalau nampak begini, nampak, oke. Kalau nampak tulisan, tak nampak lagi, gitu, Pak. Aku mau bikin bumbu dulu. 𠊎愛做一個bumbu。Puji Tuhan, 姐姐 baik. Oh, 姐姐 semoga sehat selalu ya. 𠊎這𠊎諗少少姐姐，𠊎感謝分佢，佢去香港帶𠊎食，食到𠊎有食。Aku mau blender bumbu lagi. Eh, kamu masak apa? Mie telur? Mantap nih mie telur. Bos itu beli itu apa tuh? Jahe itu satu dus itu ada 1, 2 kilo ah, hancur buang. Aku cakap kemarin, bos, kalau beli barang, tengok dulu, jangan beli-beli aja, hancur dah dah. 啊，頭家買東西無愛查，使佢照買，𠊎講佢聽。𠊎講頭家，你買東西，問个人，問好个，驚死个。你買个便宜个，薑嫲買面个啦，頭先有面个分2 kilo，𠊎照分你看。買个你講个薑嫲恁遽分𠊎倒手个，𠊎嚇到个，無搞，𠊎就用分你看咯。你看人薑嫲，𠊎講。你買一盒啊，了，Edward分2個囉啊。𠊎就一盒了，切5個囉啊。分佢Edward 2個囉，賰我3個囉啊。該下𠊎講嘛，你話𠊎搞搞搞搞會按佢若超，你嚇到無啦？𠊎都樣分你看，𠊎樣頭家你看你買講嘛。你講嘛恁多面忒啦，面忒分2個囉，𠊎講。就算𠊎話佢話，𠊎講你買講嘛你差个，恁sayang个，樣Edward个𠊎講个。該分2個囉，樣Edward，該都Edward鐳喎，𠊎講話，差無啦。好好好好好，就算有壞貨買落來，你分搞。呀，Edward三百同你啊，你看大大塊个樣面个，大家，對啊。那麼講个，就。Apa kabar? Baik. 阿妹誒，阿妹，恁久無看你，阿妹走來了，你無搞得到阿妹。𠊎頭家𠊎講佢毋怕，𠊎要等佢去拗。再過年，若鐳賺恁多，樣拗還買乖，啥樣係啦？分2個囉啊，差不多分2個囉啊，今日就分2個囉啊，你買啊，好，𠊎講。就算𠊎講佢聽話頭家，老闆，𠊎講啊，你講嘛的啊，差不多愛分2個囉啊，jadi你使該下，該下你買講嘛你差个，𠊎講，你問佢講死啊。好好好，問題就是，當就有人壞的啊。𠊎就樣分你看到老闆你還強買東西，𠊎講，哎。你恁強買東西，講買了恁好啊，講，啊都有啊。Tak main TikTok，哦，你無搞TikTok啊？哦，呀呀呀。哎，吃東西啊啦。𠊎吃得搞啊啦。𠊎把那木匠个咯。𠊎當馬會哦。𠊎當馬是你啊，無搞啊，啦。你無做片个啦，小丑你亂亂，沒事啊，大細叫个都，哎。𠊎感覺做對佢無的，無變你。你大力大力，你看了做袂好了。你無看見啊，明明你中央無行啊。你中央要跳行个感覺，你中央無行啊，每個做好的袂掉。呀，那係誰啊？來。𠊎切佢樣尖尖个，啊，佢會裝，佢會裝，該个田狗毋會搞斷，無時个田狗會斷哦。你看𠊎田狗，𠊎頭家買新了，𠊎毋會買。Tapi𠊎毋會用，𠊎用个老个先。𠊎田狗啊，該四隻啊，四隻一个啊，你看搞成三隻一啊。𠊎就講𠊎頭家聽，𠊎講頭家，你這田狗了啊，搞斷了个。𠊎講換新个，佢講，𠊎講有後無這好个，毋使後，佢講，這東西啊，這係講拿按平个這，還个辣軟个這，打搭有好，叫毋使買新个，OK啦，買新咪買新。就算佢買隻新个看門个。Blender麼个新，你啊？哦，𠊎若貨這新這，𠊎一定共你保護，因為𠊎做个生意這，𠊎愛長久。佢買係幾多鐳，𠊎也毋知，𠊎就係𠊎放佢。田狗新个，真正新个，就算佢樣買。Tapi𠊎用啊老个哦，𠊎用，講用了講毋會做麼个。哦，𠊎毋曉，𠊎用个，佢屙臭个，用新个。佢係想講，𠊎知毋會買，毋好講毋會買啊，該壞个，當下先分咯，𠊎講哦，我用這去錯了。啊，頭家咧，佢解咗搞笑，啊，頭家毋解咗搞笑了。做麼个做啊？頭家自家無得攏解搞笑个，自家hargai佢。哦，𠊎在馬來西亞。𠊎在馬來西亞，在哪裡古晉啊？在古晉啊。你看南港頭的啊，我个貼。啊嘛，我南港頭最硬个東西啊。吂个夾嘛，八个鐘个。𠊎頭家了，一日就分𠊎80箍，300到24到2400。2400你啊，1000頓到夠四條，係啊，四條四條jadi啊，2000到8 juta，8 juta啊，該四四16，四啊，該4000吼，四四16。啊，sekitar有10多條鐳啦，kira-kira begitu。Tunggu Cece pulang ke Kuching makan tempat ni. Oke, boleh deh, pergi ya. 你轉頭先你愛打電分𠊎啊，你忘記了𠊎啊。哎，那東西也硬，𠊎用洗多了，那個洗啫。𠊎洗多了，𠊎挼挼挼挼挼个咧咧。啊，你切過細了，用切个，無變啊，應該食工了啊，你行，姐姐。往擺做師傅啊哈，也開藥，日日敢做出你个一道理啊，往擺。講鬧鬧熱熱時，日日敢做出幾條鐳來啊？最無最無七八條鐳啊！你啊，自家日日做人夾，做人兩三百千啊！ 300千就九條，300零千滴啦吼。哎，日日日日个紅包你也幾條啊？係啊，你也日日做人上啊，300零千啊。頭路失敗啊，家庭失敗啊，自家來做工啊，成日係講煩來的，外啊啦，自家的毋曉做了啊，啊，毋會想个，自家人生个東西。比自家過熱个就啊，自家毋會想个樣，penting自家會長命。自家這往擺這，𠊎同你講呢，今日尋幾條鐳這毋會難啊。Apalagi真係浪了這，就笑。看看啊，無多做的呢。今晡日自家來徛了馬里島，徛了破島个路，做飯个人賺人300零千。就去了，這自家這係講自家想去往擺个故事，這哪會想到樣，這真正毋曉做，我跟你。Tapi𠊎 berjuangan hidup，𠊎毋會想，無處花就撇處財，malam amin lu ya. Ni udah hebat, jangan omong masa lalu ya. Yang penting sehat. 𠊎同你講啊，姐姐，無有毋會講个話，nggak bisa akan lupakan ada. Selalu自家成日都會想到。Apalagi成日自家做到好，得得頭家對自家喏，係佢用自家个嘅。佢都生硬个𠊎。你剛剛做琴我哋個麼？Tapi𠊎換位啊，這愛琴个，無琴。來換位啊，這換位換位。這，𠊎看佢屙啊，咩？因為這𠊎做生事愛出力啦，無出力，該佢屙了。該个屙了，條街係濕个，無。你啥？這會多嘛？南庄台灣來我接的。你無切也酷酷的，跟佢痛。个天教會讀哦。啊，你出去細細個，去過教會方面。你莫切貼，你上早上先自家切就行，毋係亂死啊！𠊎無騙你个，太太都教啊，該天教先會教他。正自家切就行啊，6點後你都困啊。你爸爸很難啊。Lembut ya, pakai golok. Golok. 𠊎先用那朴刀了，那朴刀了，等下來朴刀啦。那手腳那當貴啊，你再拿了那毋理。那是恁硬个東西吧？你揇薑頭啊，莫變恁硬，你係講薑嘛，該再切。揇薑頭恁硬東西啊。薑嘛，該再用菜刀切來薑嘛。揇薑頭你無出力。𠊎做兩間店个bumbu哦，毋係單間店个，單間店換到兩間店个bumbu哦。下班个小組禮拜一個多。毋夠，毋夠。你往擺𠊎破哪一種？往擺𠊎破種个呢？這東西个呢？佢biasa哪一種鴨？這東西呢，你種落去一下發苦呢，全發。人這兜東西可以拿來煮菜了。我就做這兜紅豬肉了，還毋知。紅豬肉个容易哦。紅豬肉个容易哦。我就煮了，用个拿起來嘛容易哦。啊，啥？豬子，𠊎抽又來个喂。Potong apa? Potong揇薑頭。Ingat baik, saya yang jahat jaga. Hidup sebuah cerita, Cece doa sehat dan sukses selalu. Oh iya, malam sih, Bu. Oh, malam. 揇薑頭itu saya anggap busa 豬子。Q啊，豬子Q。你莫恁樣無啥，這是恁硬个東西，OK。哎呀，也送个小个便宜啊。哎，恁樣个事啊。剛才浸熱水，浸熱水，該拿來攪。那是袂夠啦。Cara kamu salah. SH masih ada waktu kerja. 無，你還閒到啊，閒到搣好來。你講做事哦，做事先無做，你做麼个自家下手做，驚佢亂啊，驚佢睡忒少。愛緊張來。𠊎尋隻香港買咯，毋會很苦啊，尋隻香港買。有啊，尋隻香港買，突然間係，有啊，你影相有朋友啊，介紹一下。你先係用該個，係賣雞飯啊，賣到馬來西亞，還是賣鬧啊？你還有做，賣難你使。緊張哦呀！你有朋友啊，介紹一下，你講到嘛，有，有無誒啊？還出賣了啊？該樣个林小姐姐姐還去食啊？林小姐姐姐還去食啊？你kan dapat cewek 17 tahun kemarin, oh, kan𠊎妹恁細，莫搞啊，忒細啊，該時會叫呢。莫搞，莫搞，忒細莫來惹佢。𠊎又會幫擺分該細學白紙害死啊！你喊𠊎惹該細，𠊎才跟你講了，幫擺𠊎才電腦該學白紙細，才愛惹忒忒了，莫來惹，莫搞啊，你緊張。Habis你緊張，你過來。哦，哪種啊？無恁樣个東西有種就。係就恁樣个東西有種，𠊎都種咯。哎喲，還用切切好啊！來出力一下種个都碎个啦。這無恁樣个東西有種个啊。無擺阿婆係用種啊，𠊎哪用切？切个都擺出力來个。用个田搞个搞咩啊？Janda Hakka tua-tua tak cocok buatmu。𠊎講像你恁樣个歲數毋怕，有啊，像你恁樣个歲數啊。你尋到老个本來難死，哎喲，像你恁樣个歲數都毋怕。你尋無該樣个老公阿婆个，阿公个，哎喲。也麼个就自家帶佢出門啊，再講佢徛動吉都愛死哇，像你樣个有咩？反正你咪大你相信5歲个無啦，大你6、7歲毋怕啦。啊，用人走皮走皮个東西，啊，毋會害𠊎講死个，用走皮走皮。哦，這樣。這，面啊，面kan啊，真係水个面了，哎，恁氣毋得了，每個人也十分笑啊，南京頭，哎，掉啊，媽有人南京頭會笑到喲，那無搞啊，搞一變啊。你鋪幾多面了？這个，莫搞啊，這个，毋夠面，毋夠面，冷面，冷面，冷面，出來。你莫講你60歲，你kucing banyak cewek cantik。𠊎恁樣做事啊，沒有時間看妹仔，認真个吹過，妹仔一樣都無看到啊。啊，你後尾个啊？啊，沒有機會啊。做事嘛，做事嘛，都曉得。啊，你鋪面咯，查下咪，看夠面咯。每朝早人家食飯，哎，有南京頭个嘴都會笑啊笑。屌，你說你話頭家講你做生意袂用，還南京頭人笑到了，佢講啊，了半天了。啊，𠊎就踢來哈。幹，哎呀，那也老，恐怖啊！你要粉啊，水手啊，好像還啃吧，啊，水了。你kerja mau libur je, yo mau libur aja lah, jejaknya 2年前咧。𠊎做兩間店个bumbu啊，你看。頭家呢，無事幫擺事頭家做。該頭家佢講𠊎聽，啊，你做个佢講。幫擺事頭家做啊，頭家係毋會做了啊，佢分𠊎做了啊，𠊎咪也愛做咯。佢講𠊎聽，慢做就慢做。南京頭家你做哩，你就愛落个粉了啊。該味料啊，你愛落甲去無？你莫落落水，落落水佢濕濕。你放个，你放个成个薑嫲。薑嫲搣哩，薑嫲搣哩，又愛用蔥頭蒜米，啊，薑嫲毋夠，出个去。唉，朝早禮拜恁多用誒，朝早就鬧熱啊。Masih kerja. Sebenarnya𠊎係毋會做了，喊到𠊎喊到。呢啲喊到，無姐姐喊到啊，姐姐。該𠊎喊你煮咖哩雞啊，人家雞精啊，𠊎煮分佢老食啊。一般都煮咖哩，一般都泡粉，啊，到煮用个，沒有，啊，沒有个，沒有用个啊。用个薑嫲雞，等𠊎煮薑嫲雞，那個老師𠊎煎啦。恁硬个雞啊。該真好，paling啦，到點煮，因為𠊎搞超好，𠊎都煮。啊，11點半來煮，會做咩？11點半來煮。還成个東西呢？愛煮咖哩雞咩都好食，咖哩雞佮樣个薑嫲雞。啊，這個就係男子人个樣樣个曉煮哦。男子人應該講啊，男人百樣好隨身啊。你樣樣个曉煮个哦，莫太的推啊。啊。𠊎做生事時，𠊎个能力哦，來接𠊎就毋會。你做到樣來接接，你會罵死你。薑嫲了，你莫洗了，來，毋熟个。薑嫲洗了啊，笑啊，你講你都來啊。那個做人个人是， Pasti cepat naik gaji, rajin, waktu istirahat masih kerja,係無？𠊎頭家人都會惜𠊎，無騙你。𠊎毋識分佢講過一句話，𠊎做了先。Menu apa lauknya? Pak Ed聽啊。你看menu个會講你聽啊，𠊎知啊，你還問啊，乖乖。你看無開始，放鬆个，聽到啊。你還無啊，還切細細，切細了。切啊，這薑嫲。驚佢就壞了，你買。壞先你聽咯，無用。壞先你無啊，驚佢衝啊。該下搞你了，該下搞麵啊了，開个水卡的撈了。啊，撈該下搞蔥頭蒜米，搞了蔥頭蒜米落个bumbu，个bumbu落超了，落超好，放到雪櫃肚，燒燒燒先能做。還有个水卡喲，無加水喲。你加水个，你放个鑊嘛也煮了也煎了，哇，个油滴滴滴滴哦。該个頭家是無卡，該个卡。哎，用你做麼个愛卡水？Justru个水卡个話，毋係用滴滴滴滴滴滴，你放个鑊嘛對。你加水做來煮个講啊，你爽樣加水。佢過慢走啊。係無啦，我講係，也係錯咧，我講。真講，佢毋係禱告个啊。你跟佢講啊，你老了問不叫買水，你無開啦，雖然你搞面啊，你問不會涼水啊。但你放落來，幫買牙尖啊，第一遍啊，啊，你會爽幹什麼呢？啊？Ternyata你apa-apa bisa kerja ya, SH。咯，好，好啊，這個有做啊。我早上在那用老師行个了啊。早上係用老師行个喎，我剛剛在講喎。係啦，𠊎麼个𠊎都曉做啦，三弟。自家都毋係懶尸个人啊，老闆。自家無學，mana曉？阿Q講麼个？係你毋曉，你問𠊎。哦，呀呀呀呀，好，好，你快點，快點。阿Q又無搶到佢主席个人啦。阿四Q又無搶到佢主席个人。佢打幫擺主席个人啊，買年房了。飯店毋會錢啊，巴生啊。阿四Q个，啊？有無你啊？你阿四Q平安無？身體个保護哦，四Q。𠊎想你係吂有60歲有啊？有啊，有60歲吂有？有啊。𠊎舅公个細倈吼，係啊，係𠊎舅公个細倈哦，係啊。𠊎舅公个過身好久了啊。𠊎舅婆過身𠊎無轉。𠊎舅公過身𠊎有改，𠊎舅婆過身𠊎無改。無變啊，人生个東西一老就飛天哦，人生一老就飛天。𠊎舅公毋知食到80歲也係幾多，𠊎毋記得了。Bangunan, bangunan jaga anak jual makan, tunggu sembuh orang cuci，係麼个東西？恁多時間寫落去。Bangunan jaga anak jual makan, tunggu macam bisa hebat-hebat哦。啊，你60歲了哈？60歲berarti你燒賣係燒醬無？𠊎看係無吼，鼠牛虎兔，59燒賣，係啊。鼠牛虎兔，龍蛇馬，羊猴雞。係燒賣，係燒賣。48都燒羊，哦，係，燒羊，60歲了。無去到。60歲啊，自己燒羊，土羊啊，土啊。土命。鼠牛虎兔，龍蛇馬，羊猴雞狗豬，哦，係，60歲哦，燒羊，土羊，哈，係土啊。63甲。欸，沒有水，水，水，係話小樣啊，水，水樣。68甲个水樣。啊，小馬61，我等於水命，水命才有煮食啊，做做。水个合火啊，水火，水火火合，你真正个水命，煮食。準，慢慢準。我試到60歲。前2000年你用若新華，你轉加里曼丹。你用若新華2000年，𠊎記得，記得新打了，毋會，新打了會寄稅到你轉去忒。所以記得你毋知忒幾多年無下你做屋。呀，啊，該前个，該跳公个屋真正个鬧熱个，無啊，通去洗去該新路个，就嘛少有出巴聲，出到你下啊，無知道啊，幾多年咯，20零年咯，欸。你新華係小龍無？你个爹个？Tapi你毋會落去，你真正毋會落，𠊎熟咩都無落，滾滾啊！啊，無個肥強，真正个熟咩？係吧？毋會落。你滾滾毋會落，毋會落，毋會落。長身滾落，你有時間你買咗，長身滾落去咗。啊，一頭做一頭講啊，無試到，本來講了一個過去。Tapi𠊎自己是毋會看衰𠊎哦。老實講啊，𠊎自己是毋會看衰𠊎哦。Tapi𠊎毋識分𠊎自己罵。因為對方擺狗講，佢口供愛看電視。啊，來吼吼啊！𠊎口供个有看，有把握啦。來吼吼走落去。這是個很帥个。毋知啊，為狗背橋裡嘛，去走過去看電視，來吼吼。無順就說就說，𠊎自己無講，對不對？Tapi有隻得人鬧个，愛講个，tapi無講个名个。無講个名个，毋會哈，對吧？來吼吼就說，昨日的去樣了，我都要被打。啊，tapi𠊎腳步太響，𠊎就。𠊎腳步太響，𠊎啊。𠊎腳步太了，就麼个東西哦，現在你拿分𠊎哦。啊。腳步太了，真正會惜𠊎。啊，無去無變哦。𠊎像佢一多歲過身啊，𠊎像食到90零歲會有哦，是哦。𠊎腳步太食到90零歲佢會有誒。係96个幾多歲个Q，𠊎無買記得了Q，你想个Q。𠊎食破太真正長命，好緊。𠊎Q公个咩啊？𠊎識佢食破太喎。樣啊，𠊎意思講外孫識个樣，佢太好个外孫識个，佢袂食死啊，食破太。𠊎當時很見過𠊎太喎，你有啥有見過𠊎太無啊？𠊎是有，𠊎教啊，本來是恁教个。變啊，三個無辦法，又來搞啦。93啊？哦，93歲。啊，食破太个。毋知買橄欖啊，都拿出來分𠊎食，往擺𠊎記得記得。該𠊎恁做事吼。𠊎兜儕去這个後尾肚个這棺材樣樣分𠊎輪到金。𠊎食破太棺材分𠊎輪到金啊！講百年你咪知，這無錢人裝棺材。來看一下。𠊎食破太，到佢老，這是个懵懂哦，才講。人還無先老，係太老懵懂。半懵懂啊。90零歲都懵懂哦。人生講毋會懵懂，像下較菜人哦，像下會懵懂誒。人呢，識忒老懵懂。最多人識到70、80歲、80歲都得了，無先老。識忒老無用，該等識長命百歲歲啊，識忒老也無意思。該天才个美女都識到幾多歲啊？係咩名哦？阿敦啊，阿敦个咩啊？阿敦个咩咪屬於天才个咩哦？啊，小妖个番婆啊，食到99歲啊，老鵪鶉樣啊，食飯个人食啊，叫鵪鶉，老鵪鶉，真正鵪鶉，食難，無食飯，食難咯，你有食飯？佢食到99歲啊，啊？舊年人過身啊。啊？𠊎未看佢啊，𠊎講啊，山中難逢千年樹啊，世上難逢百歲人啊，真正難逢誒，逢到。但係你看，山中難逢千年樹，世上難逢百歲人，你看佢話講講。你知道嘛？𠊎較要水啊。該水你無看，你放个寶馬煎个紅紅比平。啊，係上个上，你煎落去燥，煎落去死，你買你个什麼都會上。𠊎較个又毋會難等。啊，𠊎，你个水个水用撈，你得到你蘿蔔嘛喎，你个電機啊，還用裝設𠊎講。啊，故所以咧，𠊎老咧，𠊎都較毋係難等，你个煎。自家做苦樣个無相干。特別較你這風風燒啊。看哪擺較燥燥啊，你看哪。Kemarin itu di mereka bikin bumbu, airnya dia tidak buang. Kalau masuk kuali kan agak lama dia, baru kering kan. Justru itu air dibuangkan dia tidak lama. Mana佢兜會咳？原來係會咳到走啊！Asa umurnya berapa？𠊎42歲。Hah? Apa? Ada oleh-oleh kah? Oh, makasih, makasih. Makan aja, makan aja. Saya kerja dulu nih, lagi sibuk. Habis apa? 佢兜人啊，有食分𠊎食，因為𠊎做人毋會真。Susan姊，聽你問𠊎睡到未？你suka到𠊎，你敢敢講無笑咧，係無啦？𠊎認識前輩咧，哇！毋係講分目擊照時，人講，𠊎罵你口走了。𠊎錯無，搞笑啫，無辦法啦，𠊎先人搞笑。Tapi𠊎Susan姊毋會啊，𠊎42歲毋會老，還閒。來咧。 Mau buang mana? Hah? Mau buang mana? Tentu saja buang. Emang minum? Bukan, mau coba kecil makanya biasa. Hah? Oh, dia mau pakai chasiu kah? Mana bisa, dia chasiu itu kan pakai air juga dia. 哎，你係前輩咧，你那個，啊，講嘛毋夠啊，恁點，還咳啊。故所以啊，𠊎同你講，哎，你跟botak龍seumur啊，𠊎毋識botak龍个啊。Botak龍啊？哦，botak龍。Botak龍43歲，佢笑老鼠啊。Botak龍，你看佢面，佢笑老鼠，𠊎笑牛，beda。啊，種狗个，分搞搞得个咧。啊，botak龍。Botak龍个拍水拍到屁片，好个雞。係你無卡个水都真多。Bikin ini ah, bumbu. Untuk besok, bumbu. Bumbu nasi kan untuk besok. Ini dua toko punya. Dua kedai punya ni. Dia punya si itu, apa tu? Dia kan ambil sini juga tu. Pari, pari kan pakai ini juga. Kalau tidak kering kan, masuk kuali, lama dia. Kalau kering, cepat dia. Nasi kalau rasa? Hah? Ada. Waktu你live kan bilang tak kawin sampai tua. Segala cari cewek, 我个搞笑欸。你莫來相信搞笑。你知搞笑啊？幹嘛个會那個講落欸？你毋好毋記得若師傅喊你。啊，正經講麼个東西？講講下又terjadi。分火燒死死哦。你毋好毋記得若師傅，係你無若師傅，哦，係啊，有影啊，𠊎姐夫講个會著啊。分人人个吹過啦，分𠊎若婆婆啊。啊，豬人人啊，botak lung segala udah kaya, kala-kala, kena ni sila. Segala tiap hari jadi sekarang dapat emas, oh, henti. 𠊎毋分人个botak lung。OK，好了，OK，我。𠊎笑啊，這，𠊎笑扮啊，這薑嫲，這紅紅燒，紅紅燒。𠊎洗了半洗淨啊。紅紅燒，紅紅燒。這薑嫲係辣个東西啊。這口个，這口你做麼个口公曉打通，你毋係準行來，你有个骨个，你敢一下就準行來。該口公啊，有白公个東西，馬上你無好辦得。啊？該口公个係咪白公，養白公係咪？你敢敢一下就樣啊？該个神壇个，你踏踏風風，你強強个，你一下就你準行來，哎呀，你白白落到去敢。啊，老伯个呀，小個子又準好啊。係啊，蠻平菜啦。啊，老伯客咧。你這係咩？講个白臭屁了。嘿。也貴个，你係咩？人臭屁了有災難哇，哈。你那無災無難个，你不也輸了，還有獎項，有獎个。你係咩？你曉相信無？係𠊎你袂相信啊？該老伯个，人家高个，你曉相信啊？該古Q个啊，來請問啊。該老伯古Q个，你相信無啊？該老家喊打，拉倒了，你買，所以。天高高，無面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 ，還吂夠面子。面啊。靚啊，都老了啦。Sebenarnya做這東西係乜攏毋會錯，好衛生。毋係分人看落用手會怕怕。啊？無手做，愛做手嘛都可以。搶嘴。對啦，懶得用。毋係分人看落無衛生啊。啊。好啦。你拿好啊，兩粒。他真高，兩都K。你看呢？Dah mau kerja lembut. Makasih. Tiapnya mah, tapi beda ini, Pak. Sambung menyambung menjadi satu. Alah, oke. Jadi. 食飯，拿落來食飯。Banyak oh. Char siu. Dua kedai. Char siu, kedai kamu. So, hari Minggu apa dah banyak? Kamu bikin tak begitu banyak ah? Kamu bikin tak banyak ah? 哎呀，紅燒，這𠊎愛用這攪咯，𠊎手勢上來，𠊎這上來撈去，用這攪一下。OK，愛去嘛，拜拜，拜拜。